భారతదేశంలో ప్రపంచ దేశాల్లో ఉన్న నా ప్రియ సహోదరి సహోదరులకు క్రీస్తు నామములో శుభములు. ఈరోజు మరి ఒక గొప్ప విషయాన్ని తేడానికి మీ ముందుకు నేను సంతోషిస్తూ ఉన్నాను. మొదటిగా మన ప్రియులు మనువాదులకు, మతోన్మాదులకు, క్రీస్తు వ్యతిరేకులకు నూతన సంవత్సర శుభాకాంక్షలు తెలియజేస్తూ, మరి ఈ మనువాదులు, మతోన్మాదులు, క్రీస్తు వ్యతిరేకులు ఆ భయంకరమైన రొచ్చు నుంచి, ఉచ్చు నుంచి బయటికి జారి మారి కలిసికట్టుగా ఈ భిన్నత్వంలో ఏకత్వం కలిగిన దేశంలో ఒకరినొకరు ప్రేమించుకుంటూ ముందుకు వెళ్దామా, లేదా యథావిధిగా 2022లో కూడా క్రీస్తు వ్యతిరేకంగా మనువాదంతో మరి మీరు అలాగే ప్రవర్తిస్తూ ఉంటారా అన్నది మీరు తేల్చుకోమని మీ ముందుకే ఈ విషయాన్ని తీసుకురావడం చాలా చింతిస్తున్నాను, బాధపడుతున్నాను నేను. ఎందుకంటే ఈ విషయం మీరు కొంచెం ఆలోచించండి లోతుగా. మీరు ఎన్నిసార్లు ఒకవేళ క్రైస్తవుల మీద యుద్ధం చేస్తున్నా, వ్యతిరేకంగా మనువాదంతో, మతోన్మాదంతో ప్రవర్తించి బురద జల్లాలనుకున్న క్రైస్తవుల మీద, బైబిల్ మీద మరి ఎప్పటికప్పుడు మీరు ఒక విధంగా చెప్పాలంటే చతికిలు పడిపోతూ మూలకి చేరిపోతూనే ఉన్నారు. మీ వల్ల అవ్వట్లేదు. 2022 కూడా మరలా ప్రయత్నించి అదే కోవకి చెందేవారిగా చతికిలు పడి మూలకి వెళ్ళిపోతారా, మూఢత్వంలో ఉండిపోతారా, లేదా అయినా మారుతారా అన్నది మీరు తేల్చుకోవాలి. లేదు మేము మరలా ఉంటామని అనుకుంటే 2.0తో మరలా నేను సిద్ధమై 2022, 2021 కంటే మరి ఎక్కువ సంగతులు అమాయక హైందవ సోదరులకి తెలియజేయడానికి నేను సిద్ధంగానే ఉన్నాను. మరి అందులో మొదటి విషయం, ఈరోజు చాలామంది చౌకోసిన మేకలాగా అరుస్తూ 2022 క్యాలెండర్ గురించి చాలా మాట్లాడుతూ ఉన్నారు. ఈ యొక్క న్యూ ఇయర్లో వచ్చినటువంటి న్యూ ఇయర్లో మొదటి రోజు నుంచి వచ్చిన దినాన్ని మనం జ్ఞాపకం చేసుకుంటే ఆ దినాన్ని మరి న్యూ ఇయర్లో మొదటి దినముగా, ప్రారంభ దినముగా మనందరూ కూడా దాన్ని సెలబ్రేట్ చేసుకోవడం జరుగుతుంది. దేవుడిచ్చిన 365 రోజుల్లో మొదటి దినం నుంచే మనకన్నీ కూడా బాగుండాలి, మనం బాగుండాలి, ఆ సంవత్సరంలో ఉండాలి అనే ఆలోచనతో ప్రతి వారు దేశ విదేశాల్లో ఉండడం గమనార్హం. ఇక ఇండియాలో తిరుమల తిరుపతి దేవస్థానం మొదలుకొని ప్రతి దేవస్థానం కూడా గ్రెగోరియన్ క్యాలెండర్నే వాడుతున్నారు. మరి ఈ క్యాలెండర్ యొక్క విశిష్టత మీకు తెలిస్తే 1వ తారీఖు ఉన్న ప్రత్యేకత మీకు చెప్తాను. 1వ తారీఖున యేసుక్రీస్తు వారు మరి సున్నతి కార్యక్రమంతో పాటు ఒక కార్యక్రమం జరిగింది అక్కడ. చాలామందికి తెలియకపోవచ్చు. 1వ తారీఖున ఎందుకు గ్రెగోరియన్ క్యాలెండర్కి ప్రామాణికంగా తీసుకున్నారంటే, ఆ 1వ తారీఖున తీసుకున్న దినాన్ని యేసుప్రభు వారికి దేవదూత ఒక పేరు చెప్పింది, ఒక మంచి పేరు పెట్టమని. ఈయనకి ఏం పెట్టాలంటే యేసు అని పేరు పెట్టాలి. యేసు అంటే రక్షకుడు అని అర్థం. ఆ రక్షకుడు పేరు పెట్టిన దినమే మొదటి సంవత్సరంలో మొదటి దినముగా ఈరోజు న్యూ ఇయర్గా మనం అనుకుంటున్నది. ఆ రోజే ఆయనకి సున్నతి కూడా జరిగింది. అది బైబిల్ బట్టి మీకు ఇప్పుడు నేను చెప్పడానికి చాలా సంతోషిస్తున్నాను. లోకా సువార్త 2వ అధ్యాయం 21వ వచనం, ఆ శిశువుకు సున్నతి చేయవలసిన 8వ దినము వచ్చినప్పుడు గర్భమంద ఆయన పడక మునుపు దేవదూత చేత పెట్టబడిన యేసు అని పేరు వారు ఆయనకు పెట్టిరి. ఆ యొక్క సున్నతి దినము రోజే పేరు కూడా పెట్టారు యేసు అని. యేసు అంటే రక్షకుడు అని అర్థం. ఆ రక్షకుడు పెట్టిన పేరు దినాన్ని ఈరోజు న్యూ ఇయర్ అంటే జనవరి 1గా చేసుకోవడం జరుగుతుంది. మరి ఇది మన మతోన్మాదులకు, మనువాదులకు మింగురు పడటం లేదు, బాధపడిపోతున్నారు. ఇక విషయం ఏంటంటే ఈ న్యూ ఇయర్ అనేది ఆ సర్వోన్నతుడైన యేసుక్రీస్తు శరీరధారిగా ఈ భూమి మీదకి వచ్చినప్పుడు తన యొక్క పేరు పెట్టబడిన దినముగా ఈ న్యూ ఇయర్ 1st దినాన్ని జరుపుకోవడం జరుగుతుంది. ఇది పాపం చాలామందికి తెలియకపోవచ్చు బహుశా. ఇక గొప్ప సంగతి ఏంటంటే ఆ మొదటి దినాన్ని యేసుప్రభు యొక్క పేరు పెట్టిన దినముగా, సున్నతి దినముగా పురస్కరించుకొని ఇక 365 రోజులు ఈ దినం దాటుకొని జరగాలి. ఇది గ్రెగోరియన్ క్యాలెండర్లో మొదటి దినంగా యేసుప్రభు వారికి ఇచ్చిన ప్రాముఖ్యత. దీన్ని క్రీస్తు శకం క్యాలెండర్ అని కూడా అంటారు. ఇకపోతే ప్రపంచంలో ఉన్నటువంటి ప్రతి ఒక్కరూ ఈ క్యాలెండర్నే వాడాలి ఖచ్చితంగా, క్రీస్తు శకం క్రీస్తు పూర్వాన్ని. ఇకపోతే ఇండియాలో ఉన్న ప్రతి దేవాలయం, తిరుమల తిరుపతి దేవస్థానం ఏ క్యాలెండర్ని వాడిందో, ఏ క్యాలెండర్ కొట్టిందో ఆ కిందన ఏమని రాయబడిందో ఒకసారి చూడండి. చూశారు కదా ఏమనుందంటే తిరుమల తిరుపతి దేవస్థానం. ఈ దేవస్థానమే కాదు, మన భారతదేశంలో ప్రతి దేవస్థానం కూడా గ్రెగోరియన్ క్యాలెండర్ని వాడాలి. న్యూ ఇయర్ను 1st దినం అని ఒప్పుకున్న ఆ దినమే యేసుక్రీస్తుకు సున్నతి జరిగిన దినము అండ్ ఆయనకి పేరు పెట్టబడిన దినమని మాత్రం మర్చిపోకూడదు. ఇకపోతే ఈ గ్రెగోరియన్ క్యాలెండర్ అంటే క్రీస్తు శకం క్యాలెండర్లోనే విచిత్రం ఏంటంటే మరి సనాతన దేవుళ్ళ యొక్క పుట్టుకలు అనగా కృష్ణాష్టమి, అలాగే చాలామంది వినాయక చవితి, అలాగే వారి పెళ్ళిళ్ళు అనగానే శ్రీరామనవమి,
ఇలా చాలామంది మరి సనాతన దేవుళ్ళ యొక్క ఎప్పుడు పుట్టారో, ఎప్పుడు ఏ కార్యక్రమాలు చేశారో, వారి పెళ్ళిళ్ళు, వారి పుట్టుకలు అన్నీ కూడా ఈ క్యాలెండర్ నుంచే చూసి చెప్పడం నిజంగా విచిత్రం. ఇక ఉగాది అనే ఒక నూతన సంవత్సరం వస్తుందనే వీరు అంటారు. ఆ ఉగాదిని కూడా ఈ క్యాలెండర్ని బట్టి జరుపుకుంటారు. తెలుగు సంవత్సరాది అనే క్యాలెండరు ఎవరికి పెద్దగా తెలియదు. అది పంతుల దగ్గరే ఉంటుంది. ఎవరు కూడా దాన్ని ఫాలో కూడా అవ్వరు. అంత ఎందుకండి, ఈ మనువాదులు మతోన్మాదులు కూడా ఫాలో అయ్యే క్యాలెండర్ క్రీస్తు శకంలో మొదటి దినాన క్రీస్తుని బట్టి ఏర్పరచబడిన గ్రెగోరియన్ క్యాలెండర్నే వీరు వాడతారు. ఏమంటారు సోదరులారా, మనువాద మతోన్మాదులారా, నిజమా అబద్ధమా? మీ పెళ్ళిళ్ళకి ఈ క్యాలెండర్ కావాలి, మీ పుట్టుకలకి ఈ క్యాలెండర్ని బట్టి డేట్ వేస్తారు, మీ యొక్క చావులకు కూడా ఈ క్యాలెండర్ని బట్టి ఏమిస్తారు తెలుసా మీకు? డెత్ సర్టిఫికెట్లు, బర్త్ సర్టిఫికెట్లు, మ్యారేజ్ సర్టిఫికెట్లు. అంత ఎందుకంటే స్కూల్లో జాయిన్ అయ్యి చివరికి టీసీ కూడా ఈ యొక్క క్యాలెండర్ని బట్టే. అవునా కాదా? నిజం చెప్పండి. మరి చేతికి పెట్టుకుని ఈ వాచ్లో టైం ఉంటుంది, టైము అలాగే కాలం, తర్వాత డేట్ కూడా ఉంటుంది. అవన్నీ ఈ క్యాలెండర్ని బట్టి కదా. 365 రోజులు ఏ క్యాలెండర్ని బట్టి లెక్కేశారు? గ్రెగోరియన్ క్యాలెండర్, క్రీస్తు శక క్యాలెండర్. క్రీస్తుకు పేరు పెట్టబడి సున్నతి చేయబడిన దినము నుంచే ఈ క్యాలెండర్ ప్రారంభమైంది కదా. ఈ క్యాలెండర్నే కదా ప్రపంచమంతా ఫాలో అవుతుంది. మీరు అవునన్నా కాదన్నా తిరుమల తిరుపతి దేవస్థానం మొదలుకొని ప్రపంచంలో ఉన్న అన్ని దేశాలు, అలాగే మన ఇండియాలో ఉన్న అన్ని దేవస్థానాలు ఫాలో అవుతున్నటువంటి క్యాలెండర్ ఇదే. బ్రహ్మోత్సవాలకి డేట్ ఈ క్యాలెండర్లోనే చూపించాలా. ఓకేనండి. వెంకటేశ్వరుడి కళ్యాణం, శ్రీరామనవమి, కృష్ణ అష్టమి, వినాయక చవితి, దసరా, దీపావళి, ఇంకేమున్నాయండి మరి తెలుగు పండుగలు ఏవైతే ఉన్నాయో, ఇండియాలో జరిగే పండుగలు ఏవైతే ఉన్నాయో, ఆఖరికి ఇంకేమంటుంది మనకు వస్తున్నటువంటి భోగి, సంక్రాంతి, కనుమ, ఇంక ఏ పండుగలు ఉన్నాయో అవన్నీ కూడా గ్రెగోరియన్ క్యాలెండర్ నుంచే మరి చూపించాలి. తప్పదిక. ఎందుకంటే ఆ క్యాలెండర్ కొన్న విశిష్టత, యేసుప్రభు వారు మొదటి దినమున ఆ మొదటి రోజు యొక్క విశిష్టత ఏంటో తెలుసా? యేసుప్రభు వారికి సున్నతి జరిగింది, పేరు పెట్టబడింది. అందుకే ఆ విశిష్టతకి పోతే మీకు షాక్ ఇచ్చే ఒక విషయాన్ని కూడా నేను తెలియజేస్తాను. ఎంత చౌకోసిన మేకలా మీరు అరుచుకున్నా ఈ యొక్క 1వ తారీఖున ఒక విషయాన్ని, మరి జరిగిన విషయాన్ని మీ ముందుకు నేను తీసుకొని వస్తాను. 1వ తారీఖున అనగానే 2022 1వ తారీఖు 1వ నెలలో శనివారం దినమున, మరి శుక్రవారం దినమున నైట్ జరిగినటువంటి ఒక కార్యక్రమాన్ని శనివారం దినమున పేపర్లో, ఈనాడులో మరి వేయడం జరిగింది. అక్కడ ఏం జరిగిందంటే హైకోర్టులో ఘనంగా నూతన సంవత్సర వేడుకలు. హైకోర్టులో ఎవరు చేశారంటే, ఇది కేకులు కోసిన న్యాయమూర్తులు, ఈనాడు అమరావతి, ఏపీ హైకోర్టు న్యాయవాదుల సంఘం, ఏపీహెచ్సిఏఏ ఆధ్వర్యంలో శుక్రవారం హైకోర్టులో ఘనంగా నూతన సంవత్సర వేడుకలను నిర్వహించారు. న్యాయమూర్తులు పాల్గొని కేకులను కోసి 2022 నూతన సంవత్సర శుభాకాంక్షలు తెలియజేశారు. ఎవరండి? న్యాయమూర్తులు. అంటే ఎవరికి నూతన సంవత్సర శుభాకాంక్షలు తెలియజేశారు? ఈ యొక్క ఆంధ్రప్రదేశ్లో ఉన్న, తెలుగు రాష్ట్రాల్లో ఉన్న అందరికీ, మన దేశంలో ఉన్న అందరికీ కూడా నూతన సంవత్సర శుభాకాంక్షలు. అమరావతిలో ఏపీ మరి ఎవరైతే ఈ యొక్క న్యాయ స్థానంలో ఉన్నటువంటి హైకోర్టు న్యాయమూర్తులు ఎవరైతే ఉన్నారో వారందరూ తెలియజేశారు. ఇకపోతే ఇంకొక విషయం, గవర్నర్ గారు శుభాకాంక్షలు తెలిపిన గవర్నర్, కొత్త సంవత్సరం తెలుగు ప్రజలందరికీ సంతోషాన్ని, శాంతిని అందించాలని గవర్నర్ బిశ్వభూషణ్ హరిచందన్ ఆకాంక్షించారు. ఆయన కూడా తెలియజేశారు. ఓకే. ఇకపోతే సీఎం జగన్ గారు, ఆయన కూడా ఏం చెప్పారంటే నూతన సంవత్సర శుభాకాంక్షలు మన తెలుగు ప్రజలకు తెలియజేశారు. అలాగే చంద్రబాబు నాయుడు గారు కూడా శుభాకాంక్షలు తెలియజేశారు. ప్రతి ఇంట చిరునవ్వులు విరియాలి, చంద్రబాబు నూతన సంవత్సరం ప్రజలందరికీ ఆనందోత్సాహాలు పంచాలని. అలాగే ఎవరంటే ఈయన తెలుగుదేశం పార్టీ అధినేత చంద్రబాబు ఆకాంక్షించారు. ఇక తెలుగు రాష్ట్రాలు సుభిక్షంగా విలసిల్లాలి, నూతన సంవత్సర శుభాకాంక్షలు తెలిపిన పవన్ కళ్యాణ్. ఇప్పుడు చెప్పండి, అంటే అందరూ కూడా నూతన సంవత్సర వేడుకలు చేసుకుంటారు, శుభాకాంక్షలు తెలియజేస్తారు. ఎవరిని బట్టి? క్రీస్తుని బట్టి. అందుకే క్రీస్తు శకం, క్రీస్తు పూర్వం అన్నారు. ఇప్పుడు క్రీస్తు శకంలో మనం ఉన్నాం కాబట్టి ఆ 1వ తారీఖు ఖచ్చితంగా ప్రతి వాడు పాటిస్తారు. కాబట్టి నూతన సంవత్సర శుభాకాంక్షలు. మీరు అవునన్నా మనువాదులారా, కాదన్నా అలాగే మతోన్మాదులారా, మీరు అవునన్నా కాదన్నా ప్రపంచం అంతా జరిగే గొప్ప వేడుక యేసుక్రీస్తు వారికి పేరు పెట్టిన సున్నతి జరిగిన దినాన్ని మొదటి తారీఖున అనగా జనవరి 1వ తారీఖున ప్రతి ఒక్కరూ చేయవలసిందే. మీ తిరుమల తిరుపతి దేవస్థానం క్యాలెండర్ మొదలుకొని మరి ఏవైతే క్యాలెండర్లు ఉన్నాయో అన్ని క్యాలెండర్లో కూడా అది ఉండబోతుంది. ఇది వాస్తవం. మీరు ఎన్ని తలకిందులుగా తపస్సు చేసి ఎవరిని ఎన్నన్నా కాదన్నా ఈ యొక్క నూతన సంవత్సరం దేవుడిచ్చిన గొప్ప బహుమానం. 1వ తారీఖున మానవుడు తన విధేయతను తెలుసుకుంటూ మరి ముందుకు సాగిపోయే ఈ సంవత్సరంలో మీరు మీ కుటుంబాలన్నీ కూడా సుభిక్షంగా ఉండాలని ఆ గ్రెగోరియన్ క్యాలెండర్నే తప్పకుండా మీరు
ఫాలో అవుతున్నారని అవుతారని, ఇక మీ పుట్టుపూర్వోత్తరాలన్నీ క్రీస్తు శకంలో రాయబడిన ఈ యొక్క మీ సనాతన దేవుళ్ళతో సహా వారి పుట్టుపూర్వోత్తరాలన్నీ కూడా ఆ క్యాలెండర్ మీదే ఆధారపడి ఉన్నాయని చెప్పడానికి క్రీస్తునందు ఆనందిస్తూ, దేవుడు మిమ్మల్ని మీ కుటుంబాలు బహుగా దీవించి ఆ క్యాలెండర్లనే తరతరాలు మీరు ఫాలో అవుతూ ఉండాలని నేను మనస్ఫూర్తిగా కోరుకుంటూ, ఈ సంవత్సరం అంతా దేవుడు మీకు మంచి జరిగించాలని కోరుకుంటూ, దేవుడు మీ అందరినీ దీవించునుగాక. మరొక అంశంతో కలుసుకుందాం. ఆమెన్. హనీ జాన్సన్ గారి మరిన్ని వీడియో అప్డేట్స్ కొరకు మా ఓబీసీసీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బెల్ సింబల్ని క్లిక్ చేయండి.